이제 부화될 알들이거든요. 지금 집에서 낳은 알들이 대부분이고요. 인천 관상닭에서 갖고 오신 알 중에서 제가 몇 알을 골라서 넣었고요. 아무튼 지금 보시면 온도가 37.6도, 습도가 74%죠. 근데 오늘이 14일날 넣은 알이 지금 파각 중이에요. 요게 지금 14일이거든요. 이렇게 들어보시면 여기 날짜가 있어요. 여기 보시면 날짜가 제가 써놓은 게 있거든요. 여기 보시면 날짜가 14일날 넣은 거예요. 14일날 14일이라고 적었죠. 14일날 넣은 겁니다. 지금 두 알이 파각 중이에요. 꽁닭이거든요. 나머지 세레마 알들 뭐 이렇게 넣은 것도 이제 파각을 할 예정이고요. 그 다음에 여기 보시면 세레마들. 아이고, 두 마리 많이 컸어요. 지금 33.8도, 여기는 습도가 75% 정도 되네요. 근데 지금 암수입니다. 요 녀석이 수컷인 듯 하고요. 그 다음에 또 한 마리, 요 녀석이 암컷인 듯 해요. 아무튼 귀엽죠. 두 마리 다 아주 귀엽고요. 여기 보시면 여기 이제 물그릇, 그다음에 습도를 맞추기 위해서 이렇게 거름막을 해서 조금 더 놔주었고요. 아무튼 노는 모습도 아주 귀엽답니다. 여기는 두 마리, 지금 보시면 꽁닭하고 그 세레만 수컷. 요 녀석은 약간 동글동글한 수컷이에요. 세라랑 짝짓기에서 낳은 녀석이 약간 동글동글해요. 그러니까 수컷이 약간 동글동글해서 귀엽게 생겼답니다. 아이고, 꽁닭은 지금 날고 있어요. 날라요, 날라. 아이고, 또 뭘 먹어? 휴지야, 휴지. 오, 휴지를 잡았네요. 먹으면 안 돼요. 아무튼 귀엽게 생겼답니다. 안녕하세요. 꽁닭 발을 한번 볼까요? 발 봐봐, 발. 아이고, 또 뛰어 도망갔어요. 발이 약간 여기 보시면, 보세요. 깃털이 나고 있어요. 깃털. 발에 지금 깃털이 나고 있어요. 귀엽죠? 발 보세요. 여기 보시면 발에 보시죠? 깃털이죠? 깃털이 나오고 있답니다. 깃털. 한 4개 정도 돼요. 이쪽에도 깃털이 한 4개 정도, 양쪽에 4개씩 이제 깃털이 나오고 있답니다. 아이고, 그거 먹으면 안 돼. 잠깐. 뭔가 바닥에 있는 걸 계속 쪼아 먹어서. 여기 들어가세요. 들어가. 한 마리는 올라갔네요. 올라갔어요. 많이들 컸죠? 많이 컸어요. 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 요 녀석이 세레마 수컷이고요. 수컷. 그 다음에 요 녀석이 꽁닭. 꽁닭이죠. 꽁닭. 보시면 지금 내는 소리는 그 세레마 수컷이 내는 소리예요. 꼬꼬꼬꼬 하죠. 그러니까 크지가 않아요, 소리가. 그래서 보통 아파트 베란다나 세장에서 안에서도 키우셔도 되고요. 안에서도 키우셔도 되고. 보시면 여기, 아이고, 발이 잘 안 보이네요. 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 아이고, 예뻐라.